As far as the chaos we find ourselves in these days, it's difficult to say which side pulled the trigger first. Arugia deployed an automatic intercept system with drones. Osea implemented long-range attacks to bypass them. So Arugia decided to sabotage Osea's communications and navigation technology. Arugia couldn't launch a satellite themselves, but they were still able to hack the software of the Osean transmission and navigation systems. Before Osea even noticed, half of their satellites were hijacked. That's when things got ugly. In an attempt to knock out each other's capabilities, both forces launched fighters loaded with anti-satellite missiles at the same time. Only military satellites were targeted. However, their destruction created a debris field in orbit, which wiped out scores of other satellites, both private and government-owned. What kept the world relatively sane up to that point had been free-flowing data and information. But now, those were gone. All that remained was chaos and confusion. Government and civilian broadcasts and transmissions were cut off. The flow of information had ceased. Forces on both sides of the conflict now found themselves unable to communicate with their superiors. Many of the smaller countries annexed by Arugia and yearning for their independence seized the opportunity and started their own uprisings. As for why some of Osea's military decided to break off from the main force and continue on their own, I have no idea. Perhaps there was some sort of dispute over the chain of command. The continent that had once seen wars that were only fought between Osea and Arugia was now full of numerous conflicts between rival leaders vying for power. Insurgencies were everywhere. I even heard a rumor that a group of Osean convicts had rebelled. Rumors. It never ceased to amaze me that even at a crazy time like this, something as trivial as a rumor could find its way here. Communications from corporate were cut off. Apparently, the entire computer network was down. It was a wise decision to make our drones autonomous with AI instead of being radio-controlled. Wise and forward-thinking. Even with their GPS offline, they can still use their sensors to navigate as long as they're working properly. I'm sure the drones are still working perfectly, following their mission orders to the letter. I wish I could upload Mihai's new data to them. But without a connection, I can't upload the software to the active drones. The new ones we're making, though, there should still be enough time to upgrade those before they're activated. I'll be taking the data I've acquired away from the front lines now. Oh, and I'll be taking the girls, too. I told my assistant, Masa, it was time to get Mihai's granddaughters ready to leave here. She's not much older than the girls, but she has a way about her, and I'm sure she won't have any trouble with them. I saw a plane flying off in the distance. I imagine it was looking for a safer place. The plane had a rose emblem on it. ก็ต้องขอสวัสดีเพื่อนๆท่านผู้ชมทุกคนนะครับยินดีต้อนรับกลับสู่เกม S Combat 7 Skies Unknown โดยผมบารอนี่เช่นเคยนะก็กลับมาต่อกันในส่วนของเนื้อเรื่องนะครับของเกมนี้กันเลยนะเดี๋ยวมาดูกันว่าเนื้อเรื่องต่อไปนะครับจะเป็นอย่างไรเนาะสำหรับมิชชั่นที่เราจะไปเล่นกันในคลิปนี้นะครับก็เป็นมิชชั่นที่16แล้วนะครับผมและเนื้อเรื่องเนี่ยต้องบอกเลยว่าเข้มข้นมากๆนะครับสำหรับเพื่อนๆคนไหนที่ได้ดูมิชชั่นที่ผ่านมาเนาะในคลิปที่ผ่านมานะครับสำหรับเพื่อนๆคนไหนที่ไม่ได้ดูนะก็เดี๋ยวผมเนี่ยจะทิ้งลิงก์ของเพลย์ลิสต์ของเกม S Combat 7ไว้ให้ที่ description ใต้วิดีโอนี้ละกันเนาะก็กลับไปตามดูได้นะครับผมแล้วก็มีซับไทยด้วยนะครับโอเคฮะก่อนที่เราจะไปเล่นกันเหมือนเดิมครับผมขอบคุณทุกคนที่เข้ามารับชมคลิปนี้นะครับถ้าชอบคลิปนี้ก็ง่ายๆครับรบกวนกดไลค์ให้คลิปนี้ด้วยละกันเนาะโอเคฮะไปต่อกันเลยครับและในมิชชั่นที่16นี้นะครับก็มีชื่อว่า Last Hope นั่นเองนะหรือแปลง่ายๆว่าความหวังสุดท้ายนะครับก็เดี๋ยวไปฟังบรรยายภารกิจกันเลยครับ
Arusia's communication networks have been down since their satellites were destroyed. Unfortunately, we are experiencing trouble too. All of Yuzhia has been affected, and we don't know when things will be back up and running. We're not even sure if this is Arusia's doing. Still, we will follow the strategy that was originally planned and move on to the next operation after liberating Farbanti. Let's get to it. Since the war began, we've been receiving communications in secret from an officer in the Arusian army. With the capital under our control, Arusia's radical element is losing support quickly, affecting the balance of power. HQ is thinking of using the military officer as a way to gain leverage to settle peace negotiations. The officer is currently hiding in the outskirts of Anchorhead Bay, having joined up with support dispatched from the Ocean Army. The plan is that they'll take a standard vehicle to a rendezvous point at a harbor in the east part of the city, where a helicopter will be waiting. I would like the new Strider Squadron to provide escort for the officer. Cyclops will remain at the base on standby to serve as defense. With the communication network currently down in the capital, I very much doubt Arusia will be able to mount a regimented counterattack. However, it is likely that Arusia's intelligence department and the remaining forces who are aware of the officer's movements will interfere. Keep a close eye on the officer and make sure he stays safe. Our victory in Farbanti has given us a golden opportunity to finally end this war. Be safe out there. Take note that our satellite-based IFF has become unreliable following the recent communications failure. As such, target ID will be done by processing the images from the infrared cameras on your aircraft. Objects will initially appear as unknown on your HUDs, but will be ID'd once you close in on them for a set period of time. เอาละครับผมจากที่ฟังในส่วนของบรรยายภารกิจนะก็สรุปได้ว่าเราเนี่ยต้องไปทำภารกิจบินคุ้มครองให้กับเจ้าหน้าที่อิรูเซียคนหนึ่งนะครับผมซึ่งเจ้าหน้าที่อิรูเซียคนนี้ค่อนข้างมีความสำคัญเป็นอย่างมากเลยนะเพราะว่าเป็นกุญแจนะครับในการเจรจาสันติภาพระหว่างโอเซียและอิรูเซียนะครับผมก็เลยพูดได้ว่าภารกิจนี้นะครับมีความสำคัญมากๆเลยเนาะสำหรับเป้าหมายที่เราต้องทำลายนะครับบอกไม่ได้นะเพราะว่ามุมขวาบนครับไม่มีข้อมูลอะไรเลยนะครับเราไม่รู้เลยว่ามีเป้าหมายเป็นอะไรบ้างนะสำหรับโอเปอเรชั่นนี้นะครับผมก็มีชื่อว่ากอกอนนั่นเองนะน่าจะเป็นชื่อของสัตว์ประหลาดในเทพนิยายกรีกนะครับก็ไม่แน่ใจเหมือนกันว่าเกี่ยวอะไรกับภารกิจนี้หรือเปล่านะก่อนอื่นมาดูฝูงบินของเราครับว่ามีใครกันบ้างเนาะก็จะมีทริกเกอร์นะครับเขาเยเกอร์แล้วก็ฮูเฉียนนั่นเองนะผมชักงงแล้วว่าเขาจัดทีมกันยังไงนะครับเพราะว่าเขากับฮูเฉียนเนี่ยอยู่ในหน่วยไซคลอปใช่ไหมแต่ว่าภารกิจนี้นะครับหน่วยไซคลอปเนี่ยต้องประจำการอยู่ที่ฐานนะครับเพื่อป้องกันการโจมตีจากศัตรูแต่ยังไงก็ตามเขากับฮูเฉียนนะครับที่อยู่หน่วยไซคลอปเนี่ยก็จะมาร่วมวงกับหน่วยเราด้วยนะในภารกิจครั้งนี้นะครับก็ไม่น่ามีอะไรฮะไปกันเลยดีกว่าครับและสำหรับเครื่องบินที่ผมจะขอใช้ในภารกิจครั้งนี้นะครับผมจะขอเลือกเป็นเจ้าเครื่องบินลำนี้เลยครับซู35Sนะครับผมเจ้าซู35ลำนี้นะครับผมเป็นเครื่องบินขับไล่นะครับจากกองทัพอากาศรัสเซียนั่นเองนะและผมต้องขอพูดเลยว่าเครื่องบินลำนี้นะครับเป็นเครื่องบินที่ผมชอบที่สุดในเครื่องบินตระกูลซูทั้งหมดนะครับหรืออาจพูดได้เลยว่าเครื่องบินซู35เนี่ยเป็นเครื่องบินที่ผมชอบที่สุดในโลกนะตอนนี้เลยก็ว่าได้เนาะที่ผมชอบคือรูปร่างหน้าตาของมันนะครับแล้วก็ความคล่องตัวของมันด้วยนะโอเคฮะและมิสไซล์ที่ผมจะใช้ในภารกิจนี้นะครับคือเอาจริงผมไม่แน่ใจว่าเราจะได้สู้กับอะไรบ้างนะเพราะฉะนั้นเนี่ยเอาแบบเซฟเซฟไว้ก่อนดีไหมอากาศสู่อากาศนะครับก็จะมีให้เลือก2แบบเนาะเครื่องบินลำนี้ก็คือ6 AAM นะครับแบบอากาศสู่อากาศ6เป้าหมายนั่นเองนะหรืออาจจะเป็น LAAM นะครับผมที่เป็นหนึ่งในมิสไซล์ที่ผมชอบมากในเกมนี้นะก็คือมิสไซล์ระยะไกลนะครับผมจะขอเลือกเป็นมิสไซล์ระยะไกลแล้วกันเนาะต่อมาในส่วนของพาร์ทนะครับผมเหมือนเดิมครับเดี๋ยวผมขออนุญาตปรับแต่งนิดนึงนะฮะเดี๋ยวเรากลับมาครับผมโอเคแต่งเรียบร้อยครับผมไปลุยกันเลยดีกว่า Strider Squadron you're clear to taxi
แล้วแบบตั้งแต่บรรยายภารกิจนะครับจนถึงตอนนี้ก็ไม่มีเพลงเลยนะคือแบบเงียบมาตั้งแต่ภารกิจที่แล้วแล้วนะครับ To the unidentified Ocean craft. This is Captain Carl of the Ocean Army. Are you here for the escort? You're not the squadron I was expecting. Are you really friendlies? Over. This is Longcaster. Airborne warning and control system for the Ocean Long Range Strategic Strike Group. Captain Carl, they're on our side. And those two pilots we've heard about must be here too. Okay, I hope you're right. Longcaster, are all of these really unknowns? อ๋อแบบนี้นี่เองเมื่อกี้ที่เขาบอกตอนบรรยายภารกิจนะว่าเราจะไม่รู้ว่าเป้าหมายนะครับที่เราเห็นเป็นมิตรหรือศัตรูนะคือเราต้องบินไปใกล้ๆก่อนนะครับถึงจะระบุฝ่ายได้นะโอเคก่อนอื่นเดี๋ยวผมให้ดูในค็อกพิทของเจ้าเครื่องบินลำนี้ฮะคือค็อกพิทของเครื่องบินตอนกลางคืนนี้แบบสวยมากๆเลยนะครับเกมนี้ทำออกมาได้ดีมากๆนะเอาล่ะมาเริ่มภารกิจกันดีกว่าเราต้องบินไปอ๋อนี่ฮะได้ละแล้วแถบนี้เป็นแถบเมืองด้วยนะครับต้องระวังตึกด้วยนะคือเราต้องระบุเป้าหมายก่อนใช่ไหมถึงจะรู้ว่าเป็นมิตรหรือศัตรูนะครับแต่ผมคิดว่าส่วนใหญ่น่าจะเป็นศัตรูนะเพราะนี่เป็นเขตของเยรูซาเล็มใช่ไหมนี่เป็นเมืองของเยรูซาเล็มนะครับแต่ลองระบุเป้าหมายก่อนแล้วกันเนาะกันพลาดนะครับนี่ครับจะเห็นได้ว่าเป็นศัตรูหมดเลยนะคือผมไม่แน่ใจว่าเราสามารถยิงเป้าหมายที่เป็นสีเหลืองสีเหลืองก็คือยังไม่ระบุฝ่ายนะครับยังขึ้นไปอันโนนอยู่นะครับมีสายมาเกือบโดนแต่ผมไม่กล้ายิงนะครับตอนมันเป็นสีเหลืองนะไม่รู้ว่ายิงได้หรือเปล่านะครับคือแบบว่าถ้าเรากลับมาเล่นอีกทีนึงแล้วเรารู้ว่าศัตรูอยู่ตรงไหนนี่เราสามารถกดยิงได้เลยหรือเปล่านะฟังจากที่คุณกัปตันคาวนะครับพูดเหมือนว่าฝั่งอิรูเซียเนี่ยจะแบ่งออกเป็น2ฝ่ายนะนี่ครับดูจากเป้าหมายสีฟ้านะสีฟ้าคือเป็นพวกเรานะครับมันจะขึ้นว่าเกือบโดนเกือบชนตึกมันจะขึ้นว่าเป็นอิรูเซียด้วยนะครับแสดงว่ามีฝั่งอิรูเซียที่เป็นพันธมิตรกับเราแล้วก็มีอิรูเซียที่เป็นศัตรูกับเราด้วยคือตอนนี้เหมือนว่าในอิรูเซียเนี่ยจะมีการจราจรอย่างหนักมากเลยนะครับไม่รู้ว่าเจ้าหญิงของเราจะเป็นยังไงบ้างเอ้ยไม่ใช่เจ้าหญิงของเราสิเจ้าหญิงของอิรูเซียนะครับจะเป็นยังไงบ้างเนาะเจ้าหญิงโรซ่านะครับพวกนี้เรือของใครวะระบุสิเว้ยโอ้ยเป็นเรือศัตรูฮะจับไปคนละนัดพูดถึงตัวละครหญิงนะเหมือนว่าตัวละครเอกที่เป็นผู้หญิงนะครับก็คือเอริลนะจะหายไปจากเนื้อเรื่องเลยนะครับไม่เจอเธอมานานมากๆแล้วนะก็ไม่รู้ว่าลายนั้นจะเป็นยังไงบ้างนะครับโอ้โหมีสายมาหลบได้โว้ยต้องบอกเลยว่าเครื่องบินซู35เนี่ยคล่องตัวมากๆครับคล่องตัวจริงๆนะคือมันมีระบบ Thrust Vector นะครับผมสังเกตง่ายๆที่ตรงไอพ่นของเครื่องบินลำนี้นะครับมันจะแบบขยับได้ด้วยนะขยับตามการเคลื่อนไหวของเครื่องบินนะครับมันทำให้เครื่องบินเนี่ยมีความคล่องตัวแบบคล่องตัวสุดๆเลยนะครับผมเครื่องบินฝั่งอเมริกาก็มีนะครับพวก F22 F35 นะครับผมไม่แน่ใจว่าลำอื่นมีหรือเปล่านะไอ้ระบบ Thrust Vector นะครับนี่ศัตรูฮะจัดไปรถถัง
ไม่ยอมพังเว้ยอะไรมันจะถึกขนาดนี้ไม่เป็นไรฮะตีวงมายิงใหม่ก็ได้บอกเลยว่าพริ้วกว่าซู47ที่ผมเล่นในคลิปที่ผ่านมาอีกนะครับจากความรู้สึกผมนะแบบว่ามันพลิกตัวได้คล่องแคล่วมากๆเลยนะครับเดี๋ยวนะพวกนี้มันรถธรรมดานี่ว่ะแต่ว่ามันไล่ตามรถของกัปตันคาวนะครับกัปตันนี่ยศอะไรวะยศร้อยโทหรือร้อยเอกนะผมจำไม่ได้แล้วเหมือนกันนะนี่เครื่องบินศัตรูครับ F-18 โอเคไกลๆนู่นซู34ฮะไม่โดนเว้ยมันหลบได้ช่างมันครับหอลำนี้อ๋อนี่มันหอเพื่อนนี่วะเกือบละเกือบกดละคนนี้ใช่ไหมที่เป็นเจ้าหน้าที่ของยูรูเซียนะครับเหมือนเขาจะเริ่มอธิบายแล้วนะครับอธิบายสิ่งที่เกิดขึ้นนะเบลกันหรือเบลกาครับประเทศนี้คุ้นๆนะตอนผมไปหาข้อมูลภาคก่อนๆมานะครับแต่ผมไม่แน่ใจว่ามันมีความสำคัญยังไงนะเหมือนว่าอิรูเซียนะครับจะยืมเทคโนโลยีของเบลกามาใช้นะครับผมเทคโนโลยีโดรนนะคือร่วมมือกับอีกประเทศหนึ่งเพื่อสู้กับโอเซียเหรอหรือยังไงวะแต่ตอนนี้ไม่มีศัตรูเหลืออยู่แล้วนะครับจะหมดแค่นี้เหรอยังนี่ไงมาละพวกนี้ศัตรูครับผมมันอยู่ในซอกสะพานเว้ยเวลาตีวงมาจากข้างบนก็ได้นะครับเอาจริงผมชอบด่านนี้นะเขาออกแบบมาค่อนข้างสวยนะครับเป็นการรบในเมืองตอนคืนนะเราเห็นแบบความสวยงามของเมืองได้แบบชัดเจนมากๆนะครับเพลงก็เข้าด้วยนะเพลงมันดูแบบว่าไม่ใช่ดูสิต้องบอกว่าฟังแบบลึกลับสับสนแบบมันยังไงอะมันเข้ากับสถานการณ์ภายในเกมตอนนี้มากๆเลยนะครับนี่ศัตรูหรือเปล่าเนี่ยโอเคใช่ฮะคือบางครั้งไอ้พวกที่เป็นพันธมิตรกับเรานะครับมันก็ยิงเราเหมือนกันนะจนกว่าเราจะระบุฝ่ายได้นะครับเพราะฉะนั้นผมก็เลยไม่แน่ใจว่าที่เราเห็นตอนนี้เป็นศัตรูหรือเป็นมิตรนะครับเราต้องยังไงเราก็ต้องระบุฝ่ายก่อนนะตรงนี้ว่าไงศัตรูฮะจัดไปเหมือนกัปตันคาวจะบอกว่ามีรถตามเข้ามานะอยู่นี่ฮะโอ้เป็นศัตรูนะครับผมรถถังฮะตามมาเพียบเลยครับใจเย็นใจเย็นเราเก็บให้หมดละเรียบร้อยครับผมเน้นพวกภาคพื้นดินก่อนละกันนะพวกเครื่องบินนี่ช่างมันนะครับเขาพูดถึงหน่วยนักโทษที่เราเคยอยู่นะครับเขาบอกว่าหน่วยนักโทษโอเซียได้ทำการก่อกบฏนะ
แต่ไม่แน่ใจว่าเป็นจริงหรือเปล่านะครับเพราะว่าเขาบอกว่าเป็นข่าวลือคือเราเชื่ออะไรไม่ค่อยได้นะครับเพราะว่าระบบสื่อสารมันล่มไงโอเคเดี๋ยวผมไปตามคุ้มกันรถของท่านนายพลต่อนะนี่ไงเดี๋ยวนะผมฟังแป๊บนะครับนี่ไงใช่เลยนี่ครับเมื่อกี้เขาพูดถึงเขาคลายปมแล้วนะครับว่าใครเป็นคนยิงประธานาธิบดีฮาร์ลิงนะครับผมเมื่อกี้เขาบอกเลยนะครับว่าเป็นฝั่งอิรูเซียนะครับผมที่ทำโดรนให้หน้าตาเหมือนเครื่องบินโอเซียนะครับแล้วก็ไปยิงประธานาธิบดีฮาร์ลิงนะเอ้าโถยเอ้ยเกือบชนกดผิดฝั่งนี้เป็นศัตรูหรือมิตรครับศัตรูฮะเขียวปีเลยจัดไปเออแล้วผมสงสัยว่าไวส์แมนตายไปแล้วเนี่ยใครจะขึ้นมาเป็นหัวหน้าหน่วยของฝูงเรานะคงไม่ใช่ทริกเกอร์นะครับผมคิดว่าน่าจะเป็นยีเกอร์นะถึงทริกเกอร์จะเป็นหัวหน้าหน่วยสไตรเดอร์ก็ตามแต่ว่าไม่น่าจะได้รับตำแหน่งเป็นหัวหน้าของฝูงทั้งสองฝูงนะครับโอเคเขาบอกให้เราจัดการศัตรูที่อยู่รอบๆนะครับผมใกล้ละมี29ครับจัดไปหายเข้าใจละฝ่ายของท่านนายพลนะครับเป็นฝ่ายที่ต้องการสันติภาพเนาะเรียบร้อยครับท่านนายพลกับตันคาวนะครับขึ้นฮอเตรียมหนีละว่าจะไม่มีใครมาขัดขวางอีกนะนี่มันเครื่องบินของด็อกเตอร์ที่อยู่กับปู่มิไฮนี่ว่ะด็อกเตอร์ที่เขาสร้างโดรนนะครับอ๋อน่าจะเป็นเสียงของหลานปู่มิไฮใช่ไหมโอเคเราต้องบินเข้าไประบุฝ่ายนะครับแต่เขาห้ามยิงนะหวังว่ามันจะไม่ยิงเราก่อนนะโอเคครับเป็นเครื่อง C1 นะครับงั้นเราจะบินตามแล้วกันนะเข้าใจแล้วลองแคสเตอร์นี่ก็เตือนจังรอบที่3รอบที่4ได้แล้วมั้งเนี่ยว่าห้ามยิงแล้วยังไงครับให้ปล่อยไปอย่างนี้เหรอ
เอ้าเฮ้ยเดี๋ยวใครยิงฝั่งนี้ครับแล้วเรายิงไม่ได้ด้วยนะเขาบอกว่าอาจจะเป็นเครื่องบินของโอเซียนะครับเราต้องระบุฝ่ายก่อนนะกรรมถ้าเป็นเครื่องบินโอเซียเราก็ยิงไม่ได้สิไม่ใช่ครับเขียวแบบนี้จัดไปแบบไม่รอช้าครับโอเคเป็นเครื่องบินอิรูเซียนะครับผมงั้นอิรูเซียเราก็จะสอยแบบไม่สนใจเลยแล้วกันนะโอเคตก2ครับโอ้ YF 23เว้ยโอ้มีเครื่องบินสุดโหดอย่าง YF 23มาด้วยนะครับโอ้ต้องยิงถึง3นัดเลยนะถึงจะตกนะครับจัดไปหายเฮ้ยเดี๋ยวนะแล้วใครมาล็อกเราวะเนี่ยไอ้พวกเครื่องบินคุ้มกันเมื่อกี้มันล็อกเราครับไอ้พวกเครื่องบินคุ้มกันของเครื่องด็อกเตอร์อะก่อนเกิดอะไรขึ้นวะเนี่ยพวกเครื่องบินพวกนี้มันเป็นโดรนครับแต่ว่ามันยังไม่ยิงเรานะครับเดี๋ยวผมลองบินตามดูนะยิงได้ครับจัดไปดิไม่รอคำสั่งครับผมยิงเลยแล้วกันนะโอเคเขาสั่งให้ยิงได้แล้วครับจัดไปตกไป2ครับ3เดี๋ยวฝั่งนู้นอีกลำหนึ่งครับผมไม่ใช่นี่มัน C1 นี่ว่ะไปแล้วนี่ไงคราวนี้เป็น MQ-99 ครับผมแล้วมันมาไงวะเนี่ยด็อกเตอร์บอกว่ามันเรียกพวกมานะครับยังไงคือด็อกเตอร์ไม่ได้เป็นคนสั่งมาใช่ไหมเนี่ยคือผมไม่ค่อยเชื่อใจด็อกเตอร์เลยว่าด็อกเตอร์มันไฟถือว่าเป็นหนึ่งในตัวร้ายของเกมนี้เลยก็ว่าได้นะครับโอ้ยโคตรเร็วหลบไม่ทันเมื่อกี้โดนยิงแสงหน้าเลยครับโอเคเหลืออีก3ลำครับมีสายตัวมิสไซล์ระยะไกลไปดิความสุดท้ายครับจัดไปมืดเฉยเลยหลบได้ไงวะจัดไป3นัดเฮ้ยมันยิงแฟร์ครับนั่นไงไม่โดนเก๋าเหรอเฮ้ยตายหมดไหมทีนี้เยอะแล้วนะเยอะแล้วนะโอเคครับฮอของท่านนายพลก็ออกไปจากพื้นที่การรบแล้วนะครับผมเรียบร้อยครับน่าจะจบนะโอเคครับ
คือ what คือภารกิจนี้คลายปมหลายปมก็จริงนะครับแต่ว่าเหมือนจะผูกปมใหม่นะไอตอนจบเมื่อกี้คืออะไรวะงงเอ้าเกิดอะไรขึ้น In order to respond to the attack on the base, Cyclops has scrambled after being on standby. We'll head up too once our planes are ready. Oh, and Labarth is dead. What did you say? Apparently, he was shot down by another Ocean aircraft after he left the area of operations. I mean, I know it was chaos, but still. At any rate, the sealed order operation has come to a close. We have no idea about a plan for going forward. All we can do for now is watch our own backs. What's up with the commander? He's staying in his room. He's still alive, since we can hear him crying.บอกเลยว่าตอนนี้ผมงงมากๆครับกับเนื้อเรื่องนะท่านนายพลลาบาร์ดนะครับที่เราเพิ่งช่วยมาเมื่อกี้นะครับโดนเครื่องบินโอเซียยิงตกครับผมตายคือตอนนี้ผมงงมากผมพลาดอะไรไปหรือเปล่าอะจริงๆภารกิจนี้เขาพูดอะไรกันเยอะมากนะครับที่ผมคิดว่าผมพลาดไปนะคือตอนนี้ผมสรุปอะไรไม่ได้เลยครับผมงงกับเนื้อเรื่องมากๆเลยนะครับว่ามันเกิดอะไรขึ้นนะก็สำหรับภารกิจนี้นะครับได้แรงเอเนาะถือว่าไม่เลวนะครับไม่เลวเลยนะได้เงินมาอีก 300,000 นะครับแต่ว่าจะเห็นว่าเงินตอนนี้ผมมีอยู่6ล้านแล้วนะครับผมได้จากการกลับไปเล่นด่านเดิมๆซ้ำๆนี่แหละนะก็จบลงไปแล้วนะครับกับมิชชั่นที่16นะครับของ S Combat 7เนาะบอกเลยว่าเนื้อเรื่องกลับมายุ่งเหยิงอีกครั้งนะครับยังไงก็ตามเดี๋ยวเรามาดูกันว่าภารกิจต่อๆไปเนี่ยเขาจะอธิบายไหมว่ามันเกิดอะไรขึ้นนะครับขอบคุณทุกคนที่เข้ามารับชมคลิปนี้แล้วกันเนาะเดี๋ยวกลับมาติดตามกันได้ใน S Combat 7คลิปหน้านะครับสำหรับวันนี้ผมบารอนี่ขอตัวลาไปก่อนครับบายฮะ